길 건너야 돼. 그동안 피해자들이 일본 네, 오늘 국회 본회의에서 김건희 여사 주가조작 연루 의혹과 대장동 50억 클럽 의혹 규명을 위한 이른바 쌍특검 법안이 표결에 붙여질 예정입니다. 총선용 영실 참모진도 일신하자는 차원이라면서 정통 관련 쌍특검법은 처음부터 철저하게 총선 민심 그냥 섭이랑
그러니까 사실 차에 타가지고 걔가 내리기 전에 내일 여자친구 만나기로 했는데 근데 애가 없다 이렇게 헤어졌다 했었어. 근데 어쨌든 그러고 나서 이제 영화를 봤어. 하필 거기서 딱 이제 들어와서